유하 자, 여러분 안녕하세요. 어그리입니다. 아니, 황제입니다. 황제. 제가 지금 재밌는 걸 발견했어요. So awesome. 퀵드로 애드고 있죠. 제가 이제 체험을 하고 있거든요. 보세요. I could do this if I wanted to. 봐봐요. 모션 바뀌는 거 보이죠? 이걸 유튜버들한테 나눠줬대요. 제가 영상을 보니까 일부 유튜버들한테. 근데 저한테는 안 나눠줬어요. 당연하죠. 왜냐면 전 듣보잡이니까. 자, 그래서 제가 지금 할 컨텐츠는 뭐냐면요. 자, Don't be 보세요. salty. 이렇게 지루한 컨텐츠가 어디 있냐고요? 당연히 없죠. What? 당연히 지루한 컨텐츠가 아닙니다, 여러분. I 물론 could do this if I 훈련장에서 wanted 할 컨텐츠는 아니고요. 아우, 불채울 놈이 없네. 제가 지금 부계정에는 레벨을 별로 안 키워놔가지고 가짓이 없거든요. 그래서 얘가 궁찰 때까지 기다려야 돼. 아, 이럴 때 레드 와이파이 싫어요? 얘 지금 궁 또 채워졌죠? 그럼 또 이동해요. 실전에서는 위험하기 때문에 전 부시로만 이동 다닐게요. 그래가지고 오늘 컨텐츠는 이겁니다. 이렇게 이동키를 이렇게 해야지 움직일 수 있죠? 근데 애드가 이렇게 궁을 채워가지고 궁으로만 이런 식으로 움직이는 거예요. Don't touch the scar. 이래가지고 솔로 쇼다운 1등을 할 수 있는지 볼 겁니다. 그리고 이분들한테 소식을 정했습니다. 자, 솔로 쇼다운 1등을 해볼게요. 아니, 근데 이거 이동키 없이 할 수 있을까요? YOLO. Woo. 아, 이건 못 참지. 아, 이건 못 참지! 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 오야! 어우. 지금은 일단 안 할게요, 그 컨텐츠. 오야! 어우! 아, 저는 진짜 에임도 안 좋은 게! 네, 죽었고요. YOLO. Woo. 뭐야, 또. 근데 제가 왜 솔로 쇼다운을 하냐면은 이게 각이 더 잘 나와서가 아니라요. Back on the grind. 이게 더 각이 잘 나와서가 아니라 다름 아닌 팀원분한테 민폐를 끼칠 수는 없잖아요. 그러니까 궁으로만 이동하면 얘 B인가? 이렇게 생각하실 수가 있거든요. 그러면은 유튜브 체면으로서도 안 좋고, 그리고 그분으로서도 좀 안 좋은 기억으로 남고 저처럼 트롤을 할 거란 말이에요. 아, 애드가 사정거리 너무 짧고 사거리나 깨자. 봐봐, 이 정도만 돼도 안 닿는 거 봐. 얘 너무 팔이 짧아. 아, 독구름 몰려올 텐데 망했네. 어우, 저기, 어우야, 리코 봐. 어우야, 리코. 어우, 제발, 나 유튜버야, 리코야. 내 유튜버야. 어그로 세상 구독, 좋아요. 저쪽으로 가야 손해가 제일 적겠죠. 아, 포코 하필이면, 야, 오지마! 오지마! 오지 말라고! 제발, 딴 데로 가! 딴 데로 가라고! 딴 데로 가! 아, 진짜 이런 유튜브가 모르는 놈.
하겠습니다. 다시. 진짜 이거 진짜 답답한 컨텐츠였네. 아니 이럴 줄은 몰랐어요 제가. This is so lame. 아 하필이면 제일 끝에 나왔냐? 아 진짜 리코. 아. This is so lame. You can't make me. 아 제발 오지 마라. 오지 마 제발. 아무도 오지 마. 아 진짜 셸리. 하필 상대편 셸리야. 이거 먹으러 오면은 끝장인데 진짜 그냥. 야 제발 나 죽이지 마라. 아 대릴이야? Yikes. 아 진짜 대릴! 이런 유튜브가 모르는 중국놈. Can't believe I have to do that. 아니 네가 유튜버를 알아? 네가 한국 유튜버를 아냐고 이 중국놈아. Boring. 아 저거는 못 참지. 저거는 못 참지. 오우야 쌩. 오우야. So unfair. 저건 못 참았는데. 다시 플레이 하겠습니다. 제발 위치원. YOLO. Woo. 양쪽에 깡패 있네. 아, 이 깡패 있네. 얘만 깡패고. Don't be salty. 아, 진짜 유튜브 모르는 놈. 되게 짜증나. 진짜 유튜브 모르는 놈. 네가 유튜버가 돼봐라. 이게 각이야 이게. Do this if I wanted to. 나 그냥 이번에는 그냥 바로 갈게. 이런 게 나한테 가까이 있는 게 이번에는 제가 잘하는 거 보여드리겠습니다. 칼인 이름이 칼인데 왜 칼이 아니고 곡괭이를 왜 부르지? 알 수 없어요. 뭐야 저는? 저 무사는 뭐야? Don't be salty. 그냥 녹아버렸지. 주변에 있는 파악들을 좀 먹을게요. 저 셜리 보였는데 이건 못 참지. 솔직히 여러분 생각해보세요. 이렇게 파우스가 내가 가는 곳마다 있어요. 그럼 어쩔 거야? 먹어야죠. 저는 저기 있고? 너희 이름 뭐야? 인성질? 좋아. 저 유튜브 찍는 중이니까 하이님 거절하겠습니다. 그리고 솔직히 아까 전에 1대1 This if I wanted to. 저기 큐브 있는데 먹고 싶다. 근데 컨텐츠를 위해. 여기로 오지마! 오지마! 이거 언제 성공할지 모른다고 임마. 야